హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ గడ్స్పిల్ల వ్లాగ్స్. ఇప్పుడు మనం ఒక రెమెడీ చూడబోతున్నాము. అది దగ్గు జలుబుకి రిలీఫ్ అవ్వడానికి చాలా త్వరగా రిలీఫ్ అవుతుందండి. దీంట్లో జీలకర్ర, వాము, తమలపాకులు, అల్లం, వెల్లుల్లి తీసుకున్నాము. వీటి యూజెస్ ఏంటో మీకు అందరికీ తెలిసినవి. అందరం ఇంట్లో వాడుతూనే ఉంటాము రెగ్యులర్గా. వీటి గురించి ప్రత్యేకంగా చెప్పనవసరం లేదు. దీన్ని మనం ఒక చిన్న టాబ్లెట్స్ లాగా తయారు చేసి రోజు మార్నింగ్ నైట్ ఒకటే వేసుకోవాలి. వేసుకున్న వెంటనే వాటర్ తాగకుండా ఒక 1 అవర్ తర్వాత వాటర్ తీసుకోవాలి. ఇది ఎలా చేయాలో చూస్తున్నారు కదండి. ముందుగా అయితే జీలకర్ర, వాము మాత్రమే పౌడర్ చేయాలి. తర్వాత తమలపాకు, వెల్లిపాయలు, అల్లం వేసుకోవాలి. ఇది పౌడర్ అయిన తర్వాతనే వేసుకోవాలండి, లేదంటే అవి చిన్నగా ఉంటాయి కదా, నలగవు. ఇప్పుడు మనం ఇలా పేస్ట్ లాగా చేసుకున్న తర్వాత చిన్న చిన్న గోళీల్లాగా చేసుకోవాలి. ఇలా గోళీలాగా చేసుకొని పక్కన పెట్టుకొని మార్నింగ్ ఒకటి, ఈవినింగ్ ఒకటి వేసుకోవాలి. ఇలా చేస్తే జలుబు, దగ్గు త్వరగా తగ్గుతాయి. ఇది ట్రై చేసి చూడండి. ఇది హోమ్ రెమెడీ కదా, అందరికీ యూస్ఫుల్ అవుతుంది. అన్నీ ఇంట్లో దొరికేవే. ఇది చాలా బాగుంటుంది. ఇది మా అత్తయ్యకి దగ్గు వస్తే ట్రై చేసామండి. చాలా తొందరగా రిలీఫ్ అనిపించింది. మీరు కూడా ట్రై చేసి చూడండి. ఇది తప్పకుండా వర్కౌట్ అవుతుంది. మేము ట్రై చేసాము. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.